besoin de toi, maître. Heureuse est la mère qui t'a porté et allaité. Heureux plutôt ceux qui écoutent la parole de Dieu et qui l'observent. Apprends-nous à prier, comme Jean l'a appris à ses disciples. Quand vous priez, dites « Notre Père qui es aux cieux, que ton nom soit sanctifié, que ton règne vienne, que ta volonté soit faite sur la terre comme au ciel. Donne-nous chaque jour notre pain quotidien. Pardonne-nous nos offenses, comme nous pardonnons aussi à ceux qui nous ont offensés. Protège-nous contre la tentation et délivre-nous du mal. » Dans les Saintes Écritures, Dieu déclare que le Messie viendrait pour être le Sauveur du monde. La vie de Jésus prouve qu'il est bien celui dont les prophètes avaient parlé. Ésaïe a prophétisé que la Vierge deviendrait enceinte et qu'elle enfanterait un fils. Des siècles plus tard, la naissance de Jésus accomplissait cette prophétie. Les Saintes Écritures déclaraient que le Saint à naître serait appelé le Fils de Dieu. Cela signifiait que Jésus serait le Fils de Dieu au sens spirituel et non au sens physique. Nous le voyons par sa manière de vivre. Il a guéri des malades, il a pardonné leurs péchés, les a ramenés à Dieu et leur a promis une place dans le royaume éternel de Dieu. Il s'est offert lui-même en sacrifice pour le péché à leur place. Puis il est revenu à la vie, victorieux sur la mort selon le plan de Dieu. Jésus a dit « Personne ne me prend la vie, mais je la donne de ma propre volonté. » La vie de Jésus n'a pas seulement accompli les écrits des prophètes, mais elle a aussi confirmé la vérité de la sainte parole de Dieu. Les prophètes avaient écrit « Ta parole, ô mon Dieu, est parfaite, elle dure à toujours. » Jésus lui-même a dit « Le ciel et la terre disparaîtront, tandis que mes paroles ne disparaîtront jamais. » Jésus est venu pour nous donner la vie dans toute sa plénitude. Mais quand l'homme a désobéi à Dieu dans le jardin d'Éden, il a choisi sa propre voie et ses actions l'ont séparé du Créateur. Les Saintes Écritures déclarent que « tous ont péché » et que le salaire que paye le péché, c'est la mort. Il s'agit de la mort spirituelle, éternelle séparation d'avec Dieu. Mais tout comme Dieu a donné un bélier pour qu'il meure à la place du fils d'Abraham, ainsi il a envoyé Jésus, le Messie, mourir à notre place. Sa vie, sa mort et sa résurrection restaurent la relation entre Dieu et tous ceux qui mettent leur confiance en lui. Maintenant, non seulement Jésus pardonne les péchés de ceux qui le suivent, mais il les sauve aussi du jugement éternel de Dieu. Ils sont sûrs d'aller au paradis et de vivre avec lui pour toujours. C'est cette vie et cette liberté de la culpabilité et du pouvoir du péché que Jésus offre à chacun aujourd'hui. Cela ne veut pas dire suivre une religion, mais choisir d'avoir foi en Jésus qui dit « Je me tiens à la porte et je frappe. Si quelqu'un entend ma voix et ouvre la porte, j'entrerai chez lui. » Cela veut dire se tourner vers Dieu et croire que Jésus vient dans nos vies pardonner nos péchés et nous rendre tels qu'il veut que nous soyons. Il ne suffit pas d'approuver intellectuellement ce qu'il dit, ni de vivre une expérience émotionnelle. Nous le recevons par grâce, au moyen de la foi, par un acte de notre volonté. Lorsque quelqu'un est prêt à suivre Jésus le Messie, il peut lui parler par une simple prière. Peut-être êtes-vous prêt maintenant à ouvrir votre vie à Dieu. Si oui, vous pouvez vous joindre à la prière suivante, silencieusement.
dans votre cœur. Seigneur Jésus, j'ai besoin de toi. Merci d'être mort sur la croix pour mes péchés. Je confesse mes péchés et je m'en repens. Je t'ouvre la porte de ma vie et je te reçois comme mon Sauveur et Seigneur. Merci de me pardonner mes péchés et de me donner la vie éternelle. Fais de moi le genre de personne que tu veux que je sois. Maintenant que je deviens l'un de ceux qui te suivent. Amen. Jésus a dit à propos de ses disciples, « Mes brebis écoutent ma voix, je les connais et elles me suivent. » Pour expérimenter la vie en abondance promise par Jésus, ceux qui le suivent parlent à Dieu chaque jour dans la prière et lisent ou écoutent sa parole. Ils parlent de lui à d'autres personnes et rencontrent régulièrement ceux qui l'aiment et le suivent. N'oubliez pas sa merveilleuse promesse. Tout pouvoir m'a été donné dans le ciel et sur la terre. Et sachez-le, je vais être avec vous tous les jours jusqu'à la fin du monde. ความสุขจงมีแก่แม่ผู้ให้กำเนิดด้วยเถิดมิใช่แต่คนที่ฟังพระคำแล้วทำตามเป็นสุขแล้วเชื่อฟังโปรดสอนเราอธิษฐานเหมือนอย่างที่ยอนสอนลูกศิษย์ของเขาเมื่ออธิษฐานจงว่าข้าแต่พระบิดาในสวรรค์ขอสักการะพระนามอาณาจักรจะมาแผ่นดินสวรรค์เป็นอย่างไรขอเป็นอย่างนั้นบนโลกขอช่วยให้เรามีอาหารกินทุกวันและอภัยบาปของเราเพราะเราอภัยให้ทุกคนที่ทำผิดต่อเราขออย่านำเข้าสู่การทดสอบแต่ให้เราพ้นจากสิ่งชั่วร้ายนานมาแล้วพวกผู้เผยพระชนะได้เขียนไว้ในพระคัมภีร์ว่าพระเจ้าจะทรงส่งพระเมสสิยามาช่วยพวกคนบาปให้รอดและนำพวกเขาให้กลับคืนดีกับพระเจ้าพระชนชีพของพระเยซูแสดงให้เห็นว่าพระองค์ทรงเป็นพระผู้ช่วยให้รอดอย่างแท้จริงอิสยาห์เขียนไว้ว่าหญิงพรหมจารีคนหนึ่งจะตั้งครรภ์และคลอดบุตรชายและก็เกิดขึ้นดังนั้นด้วยฤทธานุภาพของพระองค์พระเจ้าทรงทำให้มารีตั้งครรภ์และให้กำเนิดพระเยซูดังที่มีเขียนไว้ในพระคัมภีร์การอัศจรรย์เรื่องการประสูติของพระองค์เป็นหมายสำคัญของพระเจ้าว่าพระกุมารนี้คือพระเมสสิยาผู้ที่พระเจ้าทรงเรียกว่าพระบุตรของพระองค์เมื่อผู้คนมองเห็นพระเยซูพวกเขาก็เห็นธรรมชาติและฤทธานุภาพของพระเจ้าพระองค์ทรงรักษาประชาชนและให้อภัยความบาปของพวกเขาและทรงสัญญาที่จะให้สถานที่ในอาณาจักรนิรันดร์ของพระองค์แก่พวกเขาพระเยซูทรงสละพระชนชีพของพระองค์และทรงทนทุกข์ทรมานรับโทษแทนมนุษยชาติแล้วพระองค์ทรงคืนพระชนแสดงให้เห็นว่าฤทธานุภาพของพระองค์ยิ่งใหญ่กว่าอำนาจแห่งความตายพระเยซูผู้ทรงเป็นพระเมสสิยาตรัสว่าเรามีอำนาจที่จะสละชีวิตของเราและมีอำนาจที่จะรับชีวิตคืนมาอีกพระชนชีพของพระองค์เป็นไปตามที่พวกผู้เผยพระชนะได้เขียนไว้ว่าพระเมสสิยาจะเป็นอย่างไรและย้ำให้มั่นใจว่าพระวจนะอันศักดิ์สิทธิ์ของพระเจ้านั้นเป็นความจริงและไม่เปลี่ยนแปลงพระเยซูทรงเป็นพระวาทะของพระเจ้าอย่างแท้จริงในพระเยซูพระเจ้าทรงสำแดงพระองค์เองแก่ผู้คนในโลกนี้พระองค์ตรัสว่าฟ้าและดินจะล่วงไปแต่ถ้อยคำของเราจะไม่มีวันสูญสิ้นไปในปฐมกาลพระเจ้าทรงสร้างชายและหญิง
พื่อให้พวกเขาได้อยู่อย่างเป็นสุขจำเพาะพระพักพระองค์แต่พวกเขาไม่วางใจพระเจ้าและไม่เชื่อฟังพระบัญชาของพระองค์การกระทำที่น่าอับอายนี้ทำให้พวกเขาถูกแยกออกจากพระเจ้าแม้พระคัมภีร์ได้เขียนไว้ว่ามนุษย์ทุกคนทำบาปและผลของความบาปคือความตายคนที่ทำบาปไม่สามารถมีชีวิตอยู่ในความสัมพันธ์กับพระเจ้าได้ดังที่พระเจ้าทรงจัดเตรียมแกะให้ตายแทนบุตรชายของอับราฮัมพระเจ้าทรงส่งพระเยซูให้มาสิ้นพระชนแทนบุตรหลานของอาดัมพระองค์ทรงกระทำเช่นนี้เพื่อผู้ที่เชื่อวางใจในองค์พระเยซูจะได้เข้ามาสู่เบื้องพระพักพระเจ้าเปโตรกล่าวว่าพระเยซูทรงเป็นผู้นั้นที่พวกผู้เผยพระชนะทุกคนกล่าวถึงว่าพระเจ้าจะทรงให้อภัยความบาปของทุกคนที่เชื่อในพระองค์ดังนั้นผู้ที่ติดตามพระเยซูจะหนีรอดจากการลงโทษและอยู่กับพระเจ้าชั่วนิรันดร์เมื่อพระเยซูทรงเป็นขึ้นมาจากความตายพระองค์ตรัสกับผู้ติดตามพระองค์ว่าผู้คนจะประกาศในนามของเราแก่ชนทุกชาติว่าพระเจ้าทรงให้อภัยความบาปของบรรดาผู้ที่กลับใจและหันมาหาพระองค์พระเยซูตรัสด้วยว่าพระองค์จะทรงส่งพระวิญญาณบริสุทธิ์ของพระเจ้าให้มาอยู่กับผู้ติดตามพระองค์เพื่อสำแดงให้พวกเขาเห็นความจริงและประทานฤทธิ์อำนาจที่จะติดตามทางของพระเจ้าเมื่อหญิงที่เป็นคนบาปกลับใจจากความบาปของนางและเริ่มติดตามพระเยซูพระเยซูตรัสกับนางว่าบาปของเจ้าได้รับการอภัยแล้วเจ้ารอดเพราะเจ้าวางใจในเราพระเยซูตรัสว่าเมื่อประชาชนรับพระเจ้าอย่างแท้จริงนั่นคือหลักฐานว่าพระเจ้าได้อภัยความบาปของพวกเขาแล้วพระเยซูผู้เป็นพระเมสสิยาห์ทรงเรียกให้คนติดตามพระองค์เมื่อโจรบนไม้กางเขนเชื่อในพระเยซูและทูลขอให้พระเยซูช่วยเขาให้รอดพระเยซูตรัสว่าวันนี้เจ้าจะอยู่กับเราในเมืองบรมสุขเกษมคนเหล่านั้นที่ตัดสินใจที่จะเป็นผู้ติดตามพระเยซูอาจจะเริ่มต้นความสัมพันธ์ของเขากับพระองค์โดยใช้ถ้อยคำทำนองนี้ข้าแต่พระบิดาพระองค์ทรงชอบธรรมลูกขอบพระคุณพระองค์ที่ทรงรักลูกลูกเสียใจที่ไม่เชื่อฟังพระบัญชาของพระองค์และทำบาปต่อพระองค์ขอบพระคุณพระองค์ที่ทรงส่งพระเยซูมาสิ้นพระชนบนไม้กางเขนแทนลูกและพระองค์ทรงเป็นขึ้นมาจากความตายลูกขอบพระคุณพระองค์ที่ทรงทนทุกข์ทรมานรับโทษความบาปที่ลูกได้กระทำลูกปรารถนาที่จะติดตามทางของพระองค์และรับเอาพระเยซูเป็นพระผู้ช่วยให้รอดและเป็นองค์พระผู้เป็นเจ้าของลูกลูกขอบพระคุณพระองค์ที่ทรงอภัยความบาปของลูกและทรงเปิดทางสำหรับลูกให้เข้ามาและได้อยู่กับพระองค์ชั่วนิรันดร์ในอาณาจักรของพระองค์ลูกทูลขอให้พระองค์ประทานพระวิญญาณบริสุทธิ์มาสถิตกับลูกและสำแดงทางของพระองค์แก่ลูกขอประทานฤทธิ์อำนาจที่จะรักพระองค์ด้วยสุดใจที่จะดำเนินชีวิตที่พอพระทัยพระองค์แก่ลูกและขอให้คนสรรเสริญพระองค์ทุกแห่งหนในโลกนี้อาเมนพระเยซูตรัสเกี่ยวกับผู้ติดตามพระองค์ว่าแกะของเราย่อมฟังเสียงของเราเรารู้จักแกะเหล่านั้นและแกะเหล่านั้นติดตามเราผู้ติดตามพระเยซูพบปะกันกับคนอื่นๆที่รักพระองค์พวกเขาพูดกับพระองค์ในแต่ละวันพวกเขาศึกษาพระวจนะของพระองค์ในพระคัมภีร์พวกเขาหาทางที่จะทำตามแบบอย่างของพระองค์และพวกเขาบอกคนอื่นเกี่ยวกับพระองค์พระเยซูทรงชี้แนะพวกเขาแล้วเสริมกำลังพวกเขาโดยฤทธิเดชของพระวิญญาณของพระเจ้าผู้สถิตอยู่ในใจของพวกเขาพวกเขารักษาสิ่งที่พระเยซูตรัสไว้ในใจเมื่อพระองค์เสด็จสู่บัลลังก์ของพระองค์ในสวรรค์พระเจ้าทรงมอบฤทธานุภาพทั้งสิ้นทั้งในสวรรค์และในโลกไว้กับเราแล้วจงแน่ใจเถิดว่าเราจะอยู่กับเจ้าเสมอไปจนกว่าจะสิ้นยุค